เป็นแนวใดคือเศร้าๆ แท้ บ่ได้เศร้าหรอก บ่ ละว่าเบิ่งผิดสังเกตอยู่หั่นน่ะ คือคล้ายๆ แบบ คือว่ามีเรื่องแบบกลุ้มใจ มีเรื่องทุกข์ใจอย่างใดอย่างหนึ่งนี่นะ เบิ่งสีหน้าและแววตานี่ บ่ เราบ่ได้อันนั้น ตัวฝนก็มา พอฝนบาดนี่เนาะ จิกให้ดีๆ เด้อ ปูนบ่น่ะ ปูนบ่ จักสอบมันน่ะ คักเนาะ บัดอยู่ตารางเฮือนคือบ่เอาเขาน่ะ ก็ไว้บนนี่ โอ้ย ไว้นะ ใครจะเก็บ บ่ เห็นว่าเอาไว้อยู่ในกลางเนาะ แม่น เปียกหมดแล้ว โอ้ จิกให้ดีๆ เด้อปูนน่ะ บ่แม่นหยังดอก อันว่าอันปูนเปียกบ่ได้คือหินแห่เปียกได๋ กาบนี่นะ โอ้ย เสียรถเลย แม่นบ่เว้าดอก โอ้ ถอยรถตอนเทาะแห่เขานี่ ถอยบ่นี่นี่ เพราะเพิ่นขึ้นมาฮอดนี่เนาะ ลุบแล้วนี่เนาะ โอ้ย พี่น้องเอ้ย จักสอบจักเป๋าอยู่นี่ ได้ไป 40 สองโตนบ่ โตนมัน 20 เนาะ โตนหนึ่งประมาณ 20 สอบ 10 20 สอบเนาะ สองโตน ตอนนั้นขึ้นบ่ได้ เนาะ ก็เลยเอาลงหั่นเลยบาดนี้ บ่ มันยุบเลย ก็สิว่านั่นนะ สิว่าแนวใดเนาะ อันนี้ก็เริ่ม เพิ่นมาลงมือเฮ็ดมื้อใดนี่ พ่อน้องไก่ ยังบ่จักนี่ ยังบ่ฮู้บ่ แม่น สั่งมาแล้วนี่ สั่งมาเลย บ่ ซื้อนี่ ป้า บงกบเนาะ จักบงทั้งเบิดน่ะ 10 บง โอ้โหย ตัวบง โอ้ ใส่บงเดียวเลยนี่ สอง สี่ แปด 10 12 บานบงใหญ่ ป๋อ ตัวนี้ราคามันหน่อยเด้นี่เนาะ หลายล้านเติบเด้พี่น้องเอ้ย โอ้ แน่ อันนี้คือหยังนี่ ว่าวัน ห้องกินข้าว เฮ็ดกิน โอ้ เฮือนครัวนั่นบ่ โอ้ ป๋อ พี่น้องเอ้ย หนักอีหลี ระบบชูดบ่นี่ แม่นอีหลีนี่ โอ้ย พี่น้องเอ้ย สามสี่คน ลงแต่รถ รุ่นชูด แม่นแหละ แม่นแหละ อ่ะ ลองดูหั่น ลองดู เนี่ย ปิดเฉยเนาะ ลองดูหั่น ว่าเวลาฝนตกแล้วปิดบัดนี้ มันคาเชือก มันคาเชือกไง ได้อยู่ แล้วนี่หนักเลย โอ้โห บานหนึ่งเท่าไหร่เองนี่ ก็สุดยอด ลายนกยูงบ่ แพงอยู่แล้วตัวนี้น่ะเนาะ เป็นน้องกองมีพี่น้องเอ้ย โอ้ สุด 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 ทั้งแน่เลย โอ้ ฝนก็มาพอฝนบาดนี่พี่น้องเอ้ย เอาพี่น้อง กราบทักทายสำบายดีและสวัสดี เอฟซี เบิดสุผู้สุคนเด้อพี่น้องเด้อ พบเจอกันบรรยากาศ ฟ้าลงฝนตกบาดนี่ โอ้ย พายุเข้า สมว่าเพิ่นแจ้งอยู่พี่น้องเนาะ แจ้งว่าพายุเข้ามาแล้วพี่น้องในบาดนี่ แฮง เอ็ด ปูนเรา อยู่บ่เด้บาดนี่ ใช้กล่องมีไปใช้จ้ะ จักกล่องมี กล่องมีบ่อยู่ เอ็ด ฝนตกน้ำมีตู้แหละ ปิดดีๆ เด้อตู้เด้อ บ่แม่นว่าได้ปูนนี่คำ แต่ว่ามันถืกอายพ่นนี่แข็งเอาได้นี่น่ะ เอ็ด บาดนี่ ถืกอายพ่นนี่ก็เรียบร้อยแล้วเด้นี่ โอ้ ตากฝน แกล้งฝน เอาผ้าบัดเขียวมาคลุม ย่านปูนเฮือนลูกสาวลาวเปียก ทางแม่ตู้ลาวก็ได้ โอ้ย จิกบ่ดีนี่ แข้งนี่ถิ่มไปซื่อแล้วนี่ โอ้ ลมพี่น้องเอ้ย แฮงอีหลีนี่ ตบบาดนี่ โอ้ กระตูบน้อยลาวก็ได้ บ่ฮู้ว่าตกนี่นี่เนาะ ตูบน้อยบ่ฮู้ว่าฝนตกนี่นี่ เอิบ เออ ฝนตกฝนฟ้าลูกปบแหละ โอ้ย พี่น้องเอ้ย ไป เดี๋ยวทางบ่าวตูนขึ้นไปหาทางน้องเลี้ยงเพิ่นก่อนพี่น้องเอ้ย ก็จะเห็นทางอาจารย์ลาวสั่งหินแห่ทรายเนาะ มาเตรียมจะเทพื้นว่าซั่น มีงบเทพื้นว่าซั่นเนาะ เอา ก็ดีใจนำทางครอบครัวของน้องเพิ่นหลายๆ พี่น้องเอ้ย ที่ได้งบมาเทพื้นเฮือนเนาะ ทำได้เทแล้วก็ โอ้ย ก็คักเลยแหละพี่น้องเอ้ย ถ้าว่าเป็นไปได้เนาะ เว้าตามหลักมันน่ะนะ ถ้าว่าอยากให้คักพี่น้อง ขุดเอาขี้มาถมใส่ตารางให้สูงๆ แน่ แล้วก็ประมาณจัก 5 เซนก็ได้ หรือ 10 เซนก็ได้ ย้ายใส่มันทั่วเบิดทุกห้อง แล้วก็มาน้ำไว้ให้มันแจบๆ คักๆ แล้วก็จังตีแบบ แล้วก็จังค่อยเทพื้นบาดนี้ สูงคักเลยบาดนี้ เวลาฝนตกนี่แม่นวิดเลยเนาะ โอ้ โอ้ แฮงอีหลีพี่น้องเอ้ย ยอมรับเลย โอ้ สอนบ่ตู้ไม่สอนหยังพี่น้องเอ้ย จักบ่ฮู้ว่าบงเท่าใดเนาะนี่เนาะ บานเท่าใดเด้ตัวนี้ ระบบมันสูดปิดเปิดแนวนี่ เฮือนบ่าวตูนบ่ได้ใช้ซ้ำพี่น้อง อันตรงช่องลม ช่องระบายลมหลังเฮือนครัวนะพี่น้อง ใช้ระบบแบบสูด ระบบสูดเอาเนาะ คักเท่านั้นแหละ เวลาฝนฟ้าลงฝนตกนี่ก็แม่นสูดก็ปิด เวลาบ่มีฝนมีหยังก็แม่นสูดออกจังซี้นะพี่น้อง อย่างดีเลย ถือว่าแฮงอยู่ดิฝนนี่ เนี่ย หางดินลงมาทั้งที่นี่เนาะ หางดินลง หางดินลงมา ให้เตยลงมาพี่ก็ มันก็สิไหลลงมานี่แหละนี่พี่น้อง ตกอยู่หม่องเก่านี่ไปลงอยู่หั่นอีก ขาดอีกแล้วนี่ นี่ เออ แต่แล้วก็คือบ่เฮ็ดลงไปทางพุ้นเลยเนาะพี่น้อง แฮงจังนี่ โอ้ เรียบร้อยโลดมาสิ ไหลมานี่เนี่ยมันลงห้องเก่า ไปขาดอยู่หั่นอีก นี่เนี่ยมันยุบเลยพี่น้องเลย หม่องหน้าเฮือน ดินมันยังบ่ทันแจบ คักแน่อีหลี โอ้ ตกแฮงพี่น้องเอ้ย บ่าวตูนว่าสิขึ้นไปหาทางน้องเลี้ยง ไปบ่ได้ครับเนาะ เอา ถ้าฝนหยุดก่อนจักหน่อยหนึ่งพี่น้อง ไปบ่ได้เลย แฮงอีหลี มา หลังจากที่ฝนตกแล้วเนาะพี่น้อง ก็สิประมาณนี้แหละเนาะ แดดออกบาดนี่ โอ้ย ฝนตกหญ้าบัดงูทั้งฟ้ากินน้ำบาดทีนี่ ตามผู้เฒ่าเพิ่นเว้าได้พี่น้อง บ่ตูนกะเนาะ งูเทิงฟ้ากินน้ำว่าซั่น เพิ่นเอิ้นว่าหยังพี่น้องเอ้ย ฝั่งไทยเพิ่นเอิ้นสายรุ้งบ่ เนี่ย โค้งๆ จังซั่นละเนาะ เพิ่นว่าซี้นี่มือกุดได้ว่าซั่น ตามผู้เฒ่าเพิ่นเว้าได้พี่น้องเอ้ย มีวิธีแก้อยู่ว่า จกก้นว่าซั่น โอ้โห อันนี้บ่ตามที่บ่ตูนได้ยินตั้งแต่พุ้นแหละ ยังน้อยพุ้นแหละพี่น้องเนาะ เอาเนี่ย ดินมันนั่นนะพี่น้องเอ้ย มันหนักเนาะ ยิ่งดีแล้วยิ่งขึ้นมาได้นี่ ซั่นนี่พอแฮงแล้ว ยังบ่ได้เก็บกวาดอยู่ อันนี้แล้วกะ ไม้พาเชอร่า พวกไม้พวกตอกนี่ กองไว้นี่แล้วเลยบ่เนาะ ตกแฮงนี่ขี้ดินทรายไหลไปแล้วนี่ ยึบ ยังดีแต่ว่าได้เฮ็ดคลองเฮ็ดหยังไว้แหละพี่น้องเอ้ยเนาะ มันก็เป็นการดี มันแบบนี้แหละ เวลาฟ้าลงฝนตกมาก็น้ำมันก็สิไหลลงตามคลองจังซี่นะพี่น้องเนาะ หลังคาเราก็บ่พ้นคือเก่าพี่น้องเอ้ย วิดอยู่บ่เลี้ยง บ่ละ อันพ่อเจ้าอันเฮ็ดอันนี้น่ะ วิดอยู่บ่ อันหลังคา อันชายคานี่ ฮะ โอ้โห นี่นะ เวลาฝนตกลงมานี่ ชายคามันตกร่องอยู่บ่วะ มันวิดแต่ เออ มันอันนั้น นะ ตกร่องแต่มันอันนั้น แบบว่าฝนมันพะมาก็เลยมันมาที่ มันเจินลง เออ โอ้ย เนาะ แฮงอยู่พี่น้องเมื่อกี้นี่ แต่ว่าบ่ลนปานใดเนาะ คักแน่แต่เลี้ยงนี่ อันเตียงนั่งตัวนี้นั่ง ไผเฮ็ดเดี๋ยวนี้ ป๋า เต็มห้องหนึ่งเลยนี่เนาะเฮ้ย เออ เต็มระบบคักอีหลีนี่ โอ้ บ่เฮ็ดได้ มันสิยกออกยกเข้าได้บัดนี้ล่ะ ฮะ มันคือจังว่าอัน พอจนไกล จนกว่าห้องหนึ่งนี่เนาะ โอ้ เราเฮ็ดไว้นั่งดินโดยเฉพาะเด้นี่เนาะ มันหยังวัดเบิ่งหยังน่ะ ฮะ วัดซื่อๆ วัดซื่อ ความกว้างมันนี่บ่ ตาย ว่าแต่ว่านะ มาลองนั่งเบิ่งก่อนพี่น้องเอ้ย จักหน่อยหนึ่งเนาะ มา พอดีขึ้นมาหาน้องเพิ่นช่วงแลงๆ พี่น้องเอ้ยเนาะ แดดส่องตานิดนึง มาพี้ก็ได้หลาย แดดส่องหน้านิดนึง ชุดนี้จังแม่นมักเนาะ ชุดนี้เนาะ อย่าว่า อย่าว่า อย่าว่าแม่ ฮะ เว้าแล้วเนาะ มันบ่มีชุดนุ่ง ว้า บ่ขนาดนั้นติล่ะ เอานุ่งตั้งแต่ช่วงนี้นะ อันนี้ไม่ละเว้านี่ มักแฮงที่สุดนี่ ตั้งแต่เห็นมานะพี่น้อง ใส่อยู่ตลอด คือกัน ญาติใจดีกันยังคือเก่าบ่จักนี่ มื้อเช้านี้คือ ใส่อยู่บ่ ยังใส่อยู่บ่ เขาใส่แต่กลางคืนว่ะ มื้อกลางคืนนี้ก็คือ บ่ ชุดนี้ละบ่าวเห็นตั้งแต่มื้อละบ่าวมาฮอดพุ้น เสื้อตัวนี้ได้ หรือว่ามีสองบ่ มีอันเดียว มีอันเดียว เอ้ย เนาะ กินแล้วบ่ข้าวน่ะ ยังบ่ทันกิน ฮะ ยังบ่ทันกิน เบิดมื้อนี่ได้ กินช่วงอะไร ช่วง 1 โมงค่อยกิน ช่วง 1 โมง ข้าวเช้า กินกับหยัง กินกับชิ้นหมู ชิ้นหมู เออ นี่อาหารแซ่บแล้วน่ะ ใครก็จ้ำแจ่วอยู่เด้น่ะ ใช้ทั้งพ่อแม่เจ้าไปใช้ล่ะ แม่เจ้าได้ถามนี่ อยู่เฮือน อยู่เฮือน มื้ออื่นแม่เขาว่าสิเมือบ้านเรา เอาไปเล่นอยู่บ้านเรา เขาสิเมือยามบ้านใช่บ่ โดย เมือยามหรือเมืออยู่เลย บ่ฮู้ เมือยามจ้ะ พ่อเจ้าก็ไปบ่ พ่อเคยไปส่ง พ่อก็เมือ ฮะ พ่อเขาไปส่งลาวแล้วพ่อเขาก็เมือ เออ ไปส่ง อ้าว พ่อเจ้าบ่ได้อยู่นำบ่ซั่นนะ พ่อเขาเฝ้างานเด้ อ๋อ เฝ้าโรงงาน บ่ว่าไป พาเราไป ฮะ พาแม่เจ้าไปกับ บ่ เราบอกว่าพ่อแค่ให้พ่อเมือ เราน่ะนอนคืนเดียว เราเป็น อ๋อ เมือยามแม่แล้วนอนคืนหนึ่ง แล้วจั่งสิมาสิบ่ ทางพ่อเจ้าน่ะไปส่งซื่อๆ แล้วกลับมาคือเก่า โอ้ย เนาะ เอาตั้งแต่ได้ขึ้นเฮือนใหม่ผ่านมาแล้วนี่ก็ได้มาอยู่มากินพี้บ่ หรือว่ายังอยู่เฮือนแม่ตู้คือเก่า ทางครอบครัวเจ้า แม่ตู้ อยู่แม่ตู้คือเก่า คันอันนั้น คันมันอันนั้น มันเป็นอะไรล่ะ อ๋อ ได้ดิ คันพ่อเขามาอยู่นี่กะเฮาเฮ็ดกินตั้ง คันมีเราอยู่แต่โรงงาน ก็ยังอาศัยอยู่นำพ่อตู้แม่ตู้อยู่ คันโดนๆ ไปเฮาก็เฮ็ดกินเองแหละ เขาบ่อยู่ เออ แนวมันแหละหลาย ข้อยสิเฮ็ดกินผู้เดียวก็คุ้มอยู่ คันเข้า ป.1 แล้วประมาณ 2 เดือนเด้ ผู้เดียวเนาะ เฮ็ดกินเอง อยู่พุ้นก็หลายคนเนาะ นี่ว่าได้ๆ พี่น้องเอ้ย ทั้งน้องสุขีแน่ กองมีแน่เนาะ เฮาผัดมีเฮือนแหละก็เฮ็ดกินอยู่เฮือนอยู่ซาน มีหลาย มีกับข้าวกับน้ำก็แบ่งคือเก่า แต่ว่าตอนนี้น่ะยังบ่ทันได้มาอยู่ โดย ยังบ่ทันได้ย้ายครัวมาบ่ โดย คันมื้ออื่นมื้อฮือก็ย้ายแล้ว เพราะว่าเฮาก็มีเฮือนเป็นของตัวเองแล้วแหละ โดย เฮาก็เฮ็ดกินเอง อยู่กับแม่ พ่อบ่ พ่อนอนโรงงานเด้ แม่นบ่ล่ะ โดย โอ้ย เนาะ พี่น้องเอ้ย เป็นแนวใดคือเศร้าๆ แท้ โอ้ บ่ได้เศร้า บ่ ละว่าเบิ่งผิดสังเกตอยู่หั่นน่ะ คือคล้ายๆ แบบ คือว่ามีเรื่องแบบกุ้มใจ มีเรื่องทุกข์ใจอย่างใดอย่างหนึ่งนี่นะ เบิ่งสีหน้าและแววตานี่ บ่ เราบ่ได้อันนั้น บ่ มี บ่ มีบางอย่างนะ ละว่าเบิ่งนี่ มันเบิ่งเศร้าๆ นะพี่น้อง แล้วแบบคล้ายๆ คือคนอมทุกข์ในใจนะ อยากเว้าอยู่ แต่เว้าบ่ออกนะ เบิ่งสไตล์นี่ บ่หนู มันแบบ มันบ่เบิกบานม่วนชื่นคือแต่เก่าหั่นนะ ละว่าเบิ่งนี่นะ เป็นแนวใด อ้าว ว่าข้อยยิ้มตลอดเลย นะ ฮอยยิ้มเจ้าก็ยัง ละว่าก็ฮู้แล้ว เจ้าฝืนยิ้มซื่อๆ เราอยากฮู้อะ นั่น ว่าหยัง คือแปลกเลยพี่น้องเอ้ยเนาะ อ่านว่ามาถาม เอาสิตอบ บ่ เบิ่งก็แล้ว แต่ว่าก็เบิ่งในกิริยาท่าทางหั่นน่ะ แล้วมันบ่งบอกหั่นน่ะ แม่นหรือเปล่า บ่แม่นเนาะ บ่มีบ่ หืม บ่มี บ่มีอีหลีน่ะ อ้าว บ่มีเลยเหรอวะ เออ บ่มีก็บ่มี บ่เนาะ มันขึ้นเฮือนใหม่ไต่เฮือนงามแล้ว แล้วนอนเฮือนใหม่ก็ช่วงสิแบบ แบบเบิกบานม่วนชื่น แต่แบบมีชีวิตชีวาหั่นน่ะ บ่นะบ่าว หืม ข้อยคิดว่าอันนั้น ข้อยคิดว่า โอ้ ข้อยอยากเฮ็ดกินผู้เดียว ข้อยอยากกินตลอด อันนั้นของแม่เฒ่าเด้ เฮาก็ แม่เฒ่าเป็นคนเฮ็ด เฮาก็อยากเฮ็ดเป็นของตัวเอง เฮาอยากเป็นหมดเด้ เฮาอยากเฮ็ดเองนะ อยากเฮ็ดกับข้าวกับน้ำกินเอง แม่น เพราะว่าเฮาอยากลองฝีมือเอง เฮาอยากเฮ็ด เฮาอยากเก่งเด้ เวลาเฮาเฮ็ดหยังเฮาก็สบาย เวลาเฮาเป็นหมดเด้ นี่เฮาเฮ็ดหยังก็บ่เป็นจักหน่อยมันก็บ่ได้ ก็เป็นอยู่ ข้อยเป็นหมด เฮ็ดกินนะ แต่ก่อนข้อยเฮ็ดกิน นึ่งข้าว เฮ็ดอาหารกินก็เป็น แต่ช่วงนี้บ่ได้เฮ็ด เป็นหยังจังว่าบ่เฮ็ดล่ะ แม่เฒ่าลาวอันนั้น ลาวเฮ็ดเด้ บางทีบ่ได้เข้าเวียกแล้วแม่เฒ่านึ่งเองข้าวนะ เออ แบบบางเทื่อทั้งแม่เฒ่าแม่ตู้นึ่ง โดย ลาวให้ตักแต่น้ำกับล้างถ้วยล้างจาน เฮาตื่นเช้ามาเด้ ก็จะดีนะ บางทีจะดีล้างถ้วยข้อยตักน้ำ บางทีข้อยล้างถ้วยจะดีตักน้ำ เปลี่ยนกัน โดย เป็นข้อยนึ่งข้าวจะดีตักน้ำล้างถ้วย ก็ถือว่าชดช่อยกันเนาะ โดย ก็ดีละ ดีละ ช่อยกันนั่นแหละเนาะ ไผนอนนำแต่ละคืนนี่ ก็มี น้าสาว โดย มานอนเป็นหมู่ โดย เออ สองคนนั่นบ่ ตอนแลงบางเทื่อจะดีว่าสิไปนอนนำ บางทีก็บ่ฮู้กัน บ่ โดย เออ เอาก็ลองเบิ่งเนาะ นอนกันหลายๆ คนก็ม่วนคือว่าหั่นแหละ จะดีนะ เราอยู่นี่นะ บางทีโทรศัพท์เน็ตมันมีเด้ มันดิ้นสะดวกสบายว่าซั่นซะ แม่น มันบ่ได้ขาดๆ เกิน เออ อยู่เฮือนลาวน่ะยุงบักอีหลายหยังหรือเปล่า เอ้า บ่ได้กางมุ้งบ่ซั่นล่ะ บ่ได้กาง โอ้ย นอนบ่กางยุ้ง ข้อยนอนนำลาวน่ะ ยุงกัดบักเจ็บหนึ่ง นอนก็บ่หลับ มุ้งบ่มีบ่ซะเฮือนน้อง ก็มี แต่บ่กาง ลาวบ่กาง ก็มีอยู่ แล้วบนหัวน่ะ ลาวกางแล้วแต่ลาวเอาออกเด้ เออ คือช่างว่าแท้ ข้อย ยุงเฮือนข้อยบ่มี บ่ได้มีบ่เฮือนเจ้ามุ้ง มี มีอยู่ โดย แต่ยุงน่ะบ่หลายบ่ บ่มียุง เออ คือดีแท้ ก็บ่ฮู้กัน เพราะว่าอยู่สูงแหละ บ่ มันก็เลยบ่มี แม่นว่าอยู่ใกล้ป่ามันนี่คงสิมีหลายแท้ซะดอก บ่มีเนาะ เอ้า เดี๋ยวนี้เห็นมีอยู่ เดี๋ยวมันนั่นบ่เนาะพี่น้องเอ้ย มันทึบบ่เนาะ เฮือนน้องเจดีนะ ว่าตินอนกลางคืนก็กางมุ้งกางหยังแล้วบ่ ลาวบ่ได้กาง ลาวว่ากางมุ้งเกะ ลาวว่าพอแล้ว ขี้คร้าน ขี้คร้านกาง ลาวว่า ตาย บัด แล้วก็นอนอยู่นั่นแหละ ยุงกินไข้เลือดออกนั่นพอแฮง เป็นไข้ยุงนั่น ว้า เจ้าเพิ่น นอนแสบกำลังแสบเด้ ขี้คร้านฮอดลุก ยุงขบก็กิ้งเกือกเรื่อยๆ เลยติ โดย อดเอาบ่ อด แล้วก็ตบยุง โอ้ย เนาะ มุ้งก็มี บ่พากันกางเฮ้ย กางเด้อบัดนี้เด้อ โดย นอนบ่แฮงแล้ว ยันว่ายุงสิขบเป็นไข้ยุงนั่น เอาอีกแหละเจ้า หนักได๋ ยุงขบบักหลาย จากสิเสียเงินหน่อย เสียเงินหลายได๋ สิบอกให้ อันตรายเด้อเด้อ แม่เจ้าไปนอนอยู่กับพ่อเจ้าอยู่โรงงาน แล้วเจ้าน่ะนอนกับน้าสาวเจ้า นอนกับน้าสาว พี่น้องเอ้ย เฮ็ดเฮือนใหม่ให้แล้ว พัดทั้งนั้นปะโรงงานบ่ได้บาดนี่ จำเป็นผู้เป็นเมียก็ได้ไปนอนนำผัว บางทีพ่อข้อยก็ลาวนอน เมื่อวานนี่ลาวมาดึกติ ข้อย เอา ลาวมาดึก ลาวนอนอยู่นี่ นอนอยู่เฮือนนี้ อ๋อ นอนคืนเดียว นอนคืนเดียว ผู้เดียวเหรอ เออ ช่างว่าแท้ ลาวมาแต่อันนั้น ไปยามลูกเอื้อยสาวลาน ล้มรถ รถล้ม รถล้ม แม่นนะ เออ หรือว่า มีแต่ว่าปีนท้อง ล้มรถ เนาะ เห็นว่ากัน รถล้ม ล้มรถว่าซั่น รถพาล้ม หรือคนพารถล้ม โอ้โห เป็นอะไรแน่ซะ ไข้แน่บ่ มันบาดหน่อยเดียว ดีแล้ว คนบ่เป็นหยัง ถลอกปอกเปิกนิดๆ หน่อยๆ ก็ไคอยู่ดอก มันเกาะอิหยัง มันเกาะขาค้ำกันเด้ โอ้ ขาตั้งบ่ได้เอาขึ้น แม่นสองคนนั่นเด้ แล้วขี่รถแล้วมันเกาะกัน จังพอแล้วซั่น คำว่านั้นนะ เขาสองคนน่ะ บางทีเขาก็ขี่แฮงเกินไปนะ เอาเนาะ ก็ถือว่ากะเกียมเตรียมพร้อมเรียบร้อยเนาะล่ะเนาะ เรื่องอันปูน เรื่องอันนี้เนาะ แห่หินแห่ทราย พี่น้องเอ้ย เตรียมสิเทพื้นนี่แหละเนาะ มื้อใดช่างเพิ่นมาลงมือ ยังบ่ฮู้คือกัน บ่ฮู้คือกัน ก็ช่างยังคาเวียกติ เอาช่างใด ช่าง ช่างแหล่ ช่างแหล่ บ้านดง โอ้ แหล่ ทางไอ้แหล่นี่แล้วนี่บ่ โดย นึกว่าแหล่ผู้เก่าน่ะนะ เบิ่งอะนะ ว่าแล้วได้เป็ดปาดนะ ได้หยังกินแลงมื้อนี่ ยังบ่ฮู้คือ กัน ยังบ่ฮู้ซ้ำ เบิ่ง มื้ออื่นก่อนข้อยสิย้ายเลย ย้ายหยังล่ะ ข้อยสิย้ายอันนั้น ข้อยสินึ่งข้าวอยู่นี่ เออ เอาก็นับมื้อแล้วนางเอ้ย โดย ไป เพราะว่า ลงก่อน ป๊าด เนี่ยมันหนัก เฮาย้ายแล้วเด้ ครอบครัวเจ้าเด้ อาศัยแต่แม่เฒ่าเฮาย้ายเด้ ครอบครัวเจ้าก็ธรรมดาแหละ เฮาก็ต้องเฮ็ดกินเอง เออ แน่นอนล่ะ วะ เอิบ แล้วว่าสิเอาขนมให้พอได้กินอยู่รถพุ้นแหละ โดย ตกแท้ตกว่าฝนก็ได้พี่น้องเอ้ย ตก พอดีเฮา บ่าว บ่าวคิดจริงๆ เป็นบ่นึ่งข้าว ฮะ บ่าวคิดจริงๆ เป็นบ่นึ่งข้าว นึ่งข้าว แม่น ไปไสสิบ่เป็น จริงบ่เป็นเด้ ว่าเห็นว่ากะ แท้แล้วบ่ นึ่งข้าวซื่อ ยากหยัง บ่เป็นนึ่งเลยล่ะว่ะ จริงๆ นี่นึ่งข้าวบ่เป็น แม่น ว่าใหญ่ปานนั้นเด้ เราบ่เคยเฮ็ดกินเด้ เออ ส่วนหลายมีแต่พ่อแต่แม่บ่ ซอยนั่นนะ แม่เรา โอ้ย ไปบ่เป็นละบัดนี้เลี้ยงเอ้ย เต็มเกิบแล้วบัดนี้ ได้สิไปหาหน่อไม้ก่อน เออ มื้ออื่นสิไปหาหน่อไม้มื้ออื่น สิไปหาหน่อไม้บ่มื้ออื่นนะ แม่น ว่าสิไปหาหน่อไม้ โอเค โอเค เอา เดี๋ยวเอานมให้หล้าก่อนพี่น้องเนาะ จักหน่อยหนึ่ง โอเค เอาล่ะ ใจเด้อ โอ้ย เอา ดีใจนำหลายๆ เด้อ ที่ได้งบมาเทพื้นเฮือนเด้อ โดย โดย จะได้สะอาดสะอ้านบัดนี้เนาะ ไปแล้วบ่าวลำลาแหละ จบคลิปไว้เพียงแค่นี้ก่อน โดย สบายดี สบายดี หานึ่งข้าวนึ่งน้ำซะเนาะ โอเค พี่น้องเอ้ย ไป ขอบบุญขอบคุณหลายๆ โชคหมานร่ำรวยพี่น้อง สำหรับคลิปนี้บ่าวตูนลาแล้ว สำบายดีเด้อ